ระหว่างทางที่บ่าวจันได้ขี่รถผ่านบ้านเขาเจ้าพอดีเนาะ บ่าวจันก็เลยแวะเยี่ยมยามครอบครัวน้องมาย แล้วก็มาเยี่ยมยามพ่อเฒ่าเนาะ ที่เพิ่นเคยเล่าสู่บ่าวจันฟังในคลิปก่อนๆ ก็คือเพิ่นเคยเลี้ยงหลาน รับภาระเลี้ยงหลาน แล้วก็หูเพิ่นก็บ่ค่อยได้ยินเนาะ แล้วก็ตาเพิ่นก็มืดๆ มัวๆ เนาะ บ่าวจันก็เลยเข้ามาเยี่ยมยามเพิ่นเนาะ สบายดีพ่อเฒ่า สบายดี คันแม่เฒ่าก็อยู่เฮือน อยู่เฮือน ก็พอดีไปภารกิจมาแล้วก็เลยแวะมาเยี่ยมยามนี่ บ่ได้มาดนแล้ว ก็อยู่ดีมีแฮงหมดซุผู้ซุคนติ ก็บ่เจ็บบ่เป็นหยังติ เป็นธรรมดา เออ ตอนนี้แม่เฒ่าเฮ็ดหยังอยู่นี่ อยู่ พี่น้องน้อยมอมๆ แมมๆ เนาะ นี่แม่นหลานนี่ นี่แม่นหลานติ แม่นหลาน อันนี้ก็แม่นเนาะ อันนี้ก็แม่น อันนี้ก็แม่น เด็กน้อยบักหลายเนาะ ลูกๆ หลานๆ ทั้งหมดเนาะ นี่ก็เป็นน้องมายเนาะ อาจารย์ก็เยี่ยมยาม เข้าไปเยี่ยมยามแม่เฒ่าเนาะ สบายดีแม่เฒ่า สบายดีเด้อ เฮ็ดหยังอยู่น่ะ โอ้ย สบายดี โอ้ เพิ่นหวีข้าวอยู่เพิ่นเนาะ โอ้ กินข้าวก่ำอีกเนาะ ข้าวก่ำแซ่บเนาะเพิ่นเนาะ ก็อยู่ดีมีแฮงติแม่เฒ่า ช่วงนี้ก็บ่เป็นหยังติช่วงนี้ อ๋อ นี่พี่น้องเนาะ ก็บ่าวจันก็ลืมไปเนาะ ขออภัยท่านผู้ชมหลายๆ เนาะ คือลาวบ่ได้ยินนะพี่น้องเนาะ คือหูเพิ่นบ่ค่อยได้ยินเนาะ แล้วก็ตาก็เพิ่นก็มัว ปากค่อยเพิ่นก็บ่ได้ยินแหละพี่น้อง นี่แม่นหลานติแม่เฒ่า หลานติ เจ๊ เจ๊ เออ เจ๊ ภาษากะมุว่าหลานเนาะ เด็กน้อยบักหลายพี่น้องนี่ เห็นบ่าวจันมาแต่ละครั้งก็มาตุ้มมาโฮม ตอนแลงนี่แม่เฒ่าสิกินข้าวกับหยังนี่ แม่เฒ่าสิกินข้าวกับหยังตอนแลงนี่ เพิ่งมื้อ เออ เพิ่นว่าบ่มีหยังกิน มาเปล่า กินข้าวละล่า อ๋อ ปางเปิ้ล เฒ่าพามาไต้ อ๋อ เพิ่นว่าบ่มีหยังกินเนาะ เฒ่าแล้วบ่มีคนซอกเนาะ บ่กุน ก้อนหยาดกลางที แม่เฒ่า ปามไต้ อันน่ะ อันตานี่เวลาอันเบิ่งก็ยังพอเห็นอยู่ติ หรือว่าบ่แจ้ง โอ้ ไปแจ้ง โอ้ย อันเห็นมัวเนาะ เห็นมัว โอ้ย ไปแม่ อ๋อ ตาก็บ่เห็นแด่ ตาก็บ่เห็น บ่ยินแด่ หูก็บ่ได้ยินเนาะ จุกประมาณ พ่อคือกัน แม่ข้อยคือกัน เป็นทั้งสองผัวเมียเนาะ เออ มันพ่อแม่ข้อยเลยทีนี้ มันอยู่ผู้เดียว ลูกสาวอยู่เฮือนไผเฮือนมัน นี่ก็เป็นลูกสาวเนาะ นี่ก็จะเป็นลูกสาวของแม่เฒ่าเนาะ เพิ่นเป็นมาได้หลายปีแล้ว มันเป็น 3 ปี มันจะเฒ่าเลย คือจะเป็นตาแซ่บเนาะพี่น้องเนาะ ข้าวก่ำ นำไปจุ่มมัน 3 ปี ปีนำไปปูนนี่ 3 ปีนำไปจุ่ม แม่เฒ่าเป็นได้หลายปีแล้ว 1 ปี อ๋อ หมดยง เป็นปีนี้ มา เนาะ อายุใน 3 ปี 60 ออกมานั่งเล่นนอกแม่ แม่เฒ่า อยู่ในมันคือฮ้อนมืดเด้ ป้อ เด็กน้อยหลายแท้ เด็กน้อยหลายแท้หลายบ้านเนาะ แกตลอด แกตลอดนี่อะไรวะ กูใหม่ หลายเนาะ เด็กน้อยเนาะ โอ้ พี่น้อง ลูกๆ หลานๆ เพิ่น นี่ก็เป็นแม่เฒ่าเนาะ ก็บ่าวจันก็ลืมเนาะ จักเพิ่นชื่อหยังวะ จักชื่อหยังวะแม่เฒ่า เคย เคย ไหวเอาไปกู้ แม่เฒ่าเคยแล้วก็บ่เฒ่าบุญทันเนาะ นี่ก็จะเป็นสองผัวเมียที่ว่า ถือว่าคล้ายๆ คือกันเนาะ หู อันน่ะ ผัวกับหู หูก็บ่ได้ยินดี แล้วก็เมียก็คือกันนะพี่น้องเนาะ กันก็บ่ยิน ปากแห้งบ่ยิน ปากกว้างบ่ยิน อันเอ้ยเป็นลูกสาวกกติ เออ ก็เป็นลูกสาวอันนี้ อิดอยู่นำข้อย มันนี่น้องก็เอาผัว มันนี่ก็อยู่นำน้องข้อย เกี่ยลูกน้องก็คนนั้น คือบ่าวจันมาถ่ายคลิปก่อนๆ แล้วก็เห็นอัน ลาวว่าเอ้ยก็ไปซอกรับจ้างติ รับจ้างแล้วก็ แล้วเดี๋ยวนี้ผัวเอ้ยก็ยังอยู่ติ หรือว่า อ๋อ เนาะ คนนี้เนาะ คือป ตอนนั้นบ่าวจันมาถาม พ่อเฒ่าคือว่าอันผัวเอื้อยปะเอื้อยบ่แม่นน่ะ ปะแล้วเขาก็เอาอันใหม่ อ๋อ อันนี้จะเป็นผัวใหม่เนาะ เออ อ๋อ นี่เนาะ จะเป็นผัวใหม่ของเอื้อยเพิ่นเนาะ อันนำผัวเก่านี่มีลูกจักคนน่ะ อันข้อยแปด มีลูกแปดคน เออ แปด อันเขาเลี้ยงสองคนก็อยู่นำข้อยห้าคน ชายคนหนึ่ง มีลูกหลายเนาะ ลูกชายคนหนึ่งแล้วไปจ้าง ลูกหญิงก็หนึ่งแล้วไปจ้างกันมาแล้ว เรื่องข้าวเรื่องน้ำกินก็หาบ่อึดติ มีลูกเจ็ดแปดคนนี่ เช้ากินแลงแล้วนั่น คือกันแหละเนาะ คือไทเฮาเจ้าข้อยนี่แหละ ก็ซอกกินหากินไปกู้มื้อกู้วันหั่นแหละ อ้ายเนาะ ซอกเลาะซอกจ้างฮับจ้างกินทั่วไปเลย อ๋อ พี่น้อง เด็กน้อย เด็กน้อยหลายเลยพี่น้อง บ้านนี้เนาะ อันเอาผัวใหม่ยังบ่มีลูกจักคนติ ยัง ยังเอาจักกี้หั่น เออ ก็ถือว่าเป็นห่วงแล้วก็เอ็นดูเนาะพี่น้องเนาะ ทั้งสองผัวเมีย คือพ่อเฒ่าบุญทันแล้วก็แม่เฒ่าเคย หูก็ได้ยินค่อยพี่น้อง แล้วก็ตาก็เป็นมัวๆ ฟางๆ นั่นแหละ ทั้งสองคน แล้วก็เวลาที่เอื้อยบ่อยู่ก็เพิ่นก็ได้เลี้ยงลูกเลี้ยงหลานท่าแล้วเนาะ เวลาเอื้อยไปเฮ็ดเวียกก็แม่น เออ พ่อเพิ่นก็เลี้ยงไปซอกเองกินเองแปลงเองนั่นแหละ ลูกชายคนนี้เจ็ดคน มันมีไผเกือ มีไผเยี่ยม มีไผเบิ่งไผเยี่ยมจักหน่อย ก็คือเป็นอีกครอบครัวหนึ่งพี่น้องที่น่าเห็นใจและก็สงสารเนาะ ก็ลำบากเฒ่าแก่ได้ แล้วก็คือรับภาระเลี้ยงหลานหลายเด้อพี่น้อง แล้วก็เอื้อยเพิ่นก็มีลูกแปดคนเพิ่นว่าเนาะ หลังจากที่เอื้อย แล้วก็กับครอบครัวของเพิ่นไปซอกรับจ้างหาเบี้ยหาเงินหาอยู่หากิน ก็ทั้งสองเฒ่าก็อยู่เฮือนก็ได้เลี้ยงลูกเลี้ยงหลานแล้วพี่น้อง อันอ้ายมาสร้างครอบครัวนี้ได้หลายปีละ เอาเมียใหม่นี่ บ่ฮอดปี ยังบ่ฮอดปีเทื่อ อันนี้ก็เราไปสู้กันแล้วก็ฮอดปีหนึ่งแหละ อ๋อ เออ 2 ปีแล้ว ไปสู้กันแล้วก็ 2 ปีแล้ว อ้ายเป็นคนเวียดคนจีน คนจีน คนจีน โอ้ เอาคนลาวเนี่ย คนลาวแล้วก็เอาขี้กาอยู่ประเทศจีน อ๋อ อยู่ประเทศจีน บ่าวจันก็ลืมทอกลืมถามเพิ่นเนาะพี่น้องเนาะ เพราะว่าเพิ่นเป็นคนจีนเนาะ อ้ายมาอยู่อันประเทศลาว เฮ็ดเวียกอยู่ประเทศลาวได้หลายปีแล้ว หลายปีแล้ว เฮาก็อยู่ประเทศลาวแหละ แล้วก็ตีกันเสลจีซื่อๆ นะ อ๋อ คืออยู่ไทยก็อยู่ลาว เฮาคิดอย่างนี้นะ อายุทางอันเมืองสิงห์เมืองรองพุ้นหวา หรือว่าทางใด อยู่พงศาลี อยู่สู่ประเทศลาว อยู่ติดกับประเทศแขวงพงศาลีพุ้น โอ้ ประเทศลาวเฮาสุดแหละ อยู่ป่ะ โดย อันนี้ตีกันคือคนไทยก็ อันนี้อยู่ไทยก็อยู่ลาว เฮาคิดอย่างนี้ โมโมกะที่ใหญ่ โดย แล้วก็เสลจีอยู่ แสดงว่าอ้ายก็มาไกลสมควรเนาะ เออ คนลาว แล้วอัน คนลาวเฮาคือกันแหละ นั่นแหละ บ่ว่าจะเป็นคนไทย คนลาว ชนเผ่าหยัง หรือว่าต่างประเทศก็อย่าอยู่นำกันฮักแพงกันแล้วก็โอเค บ่เป็นหยัง ถือว่าอ้ายก็มาไกลเด้เนาะ ถือว่าสมควรเด้เนาะ อันไปจะได้มาจะได้ คือได้มาพบมาพ้อมาจวบกันฮักกันมักกัน มันพากันไปจวบกันตอนเฮ็ดเวียกติ เออ เฮาก็เฮ็ดเวียก เราก็เฮ็ดเวียก ที่นั่นไปตัดถั่วปิดตัวอยู่หั่นนั่น อ๋อ ก็คือจวบ เมียตายแล้ว แล้วก็เอา โดย อ้ายก็เมียเสียแล้วเนาะ เอาเมียใหม่เนาะ ก็คือว่าแบบว่าจวบกันฮักกันพบกันอยู่ที่สวนกล้วยเนาะ เออ โดย อยู่สวนมันถั่ว เฮาก็เมียตายแล้วก็ไปเฮ็ดเวียกอยู่สวนมันถั่วเลย แล้วก็เราก็เฮ็ดอยู่พุ้น อยู่ก็เอา อ๋อ ปีนี้ไปสู้กันแล้ว แล้วก็ฮอด 2 ปีแล้ว อันนี้ปีปลายแล้ว เอาเมียใหม่นี่ยังบ่มีลูกจักคนเท่านั้นเนาะ บ่ ดีแล้ว ดีแล้ว จะได้กลับเป็นกำลังใจให้อ้ายเด้อ เออ สู้ๆ ต่อไปละ เป็นกำลังใจให้หมดทุกผู้ทุกคน กะมาฮอดนี่กะบ่าวจันก็จะขอตัวลากลับก่อนเด้อ แล้วก็ขอบอกขอบใจหมดทุกผู้ทุกคน ที่ให้ความอู้ลมแล้วก็สัมภาษณ์ให้บ่าวจัน แล้วก็ให้พี่ๆ น้องๆ ได้รับเบิ่งรับชมเนาะ มาฮอดนี่บ่าวจันก็จะขอตัวลากลับก่อน กลับก่อนเด้อเอ้ยเด้อ เออ กลับก่อนเด้อ แล้วนี่ก็ฝนก็จะตกแล้ว จะได้ก็โอกาสหน้าแล้วก็จะมายามตึมเด้อ เออ สบายดี เออ